ఓం భగవాన్ శ్రీ సత్యసాయి బాబాయ నమః. శుభయోగం. శుభయోగం కోసం ఎదురు చూసే శాంతిని ప్రసాదించు సాయిసా. సాయిదేవా, మీ ఎడల గౌరవం మెండుగా ఉండే సత్సంగం కావాలి నాకు. శరణంటూ నిన్నే వేడుచుంటిని, భూపతివై ఆదరించు సాయిసా. సాయిదేవా, నా ఎడల దయచూపు, దండిగా విద్య వివేకం నేర్పు, జ్ఞానము చేమెలగే శిక్షణ ఇచ్చి సదానందము కలిగించు సాయిసా. దుర్గంధభరితం కానీయకు జీవితాన్ని సలక్షణ జన్మగా తీర్చిదిద్దు గురువర్య. శాంతియుత జీవితమును నీవే దైవముగా దక్కియుండు, అనుమాన రోగం అంతరింపచేయవయ్యా. దివ్యోపదేశం గావించు నాకు, పవిత్రతలోని మాధుర్యం నీవందుకో సాయిసా. లోకం పోకడ వదిలేస్తున్నా, స్వచ్ఛత గల ప్రేమను అందించు స్వామి. కన్న తండ్రిలా ఆదరించుచుంటివి, ప్రేమావతారిగా కరుణించుచుంటివి. కన్న బిడ్డగా స్వీకరించినావు, పలు ముచ్చట్లు పలుకుచుంటివి. మీ చేతురుమాలుగా స్వీకరించి ఆనందముగా సేవ స్వీకరించుచుంటివి. పట్టిన పట్టు విడువనీయవు, పట్టుదల పగ్గం పట్టించినావు. విజ్ఞానయాత్ర సాధింపచేస్తుంటివి, జ్ఞాన బోధలకు అర్హురాలిని గావిస్తివి సాయిసా. జన్మ జన్మల బాంధవ్యం భగవంతునిదని తెలిపినావు సాయిదేవా. నీ నామం ఎంతో మధురమని పలికితిని నేను, మధురమైన ఆనందానికి వారసురాలినైతిని సాయిసా. క్షణం క్షణం మీ నామం పలికిన ఆనందం పంచాను మీకు. కలనైనా చెప్పక దివ్యలోకాలు ఏలగా సాగావు ఎచ్చటికో. బాధ కలిగించు జ్ఞాపకాన్ని వీడే వరమిచ్చి నీ జాడ తెలిపినావు. నాపై దయ చూపిన ఆహ్లాదము నాటి నుంచి తోడుగా ఉన్నది సాయిసా. దేహభ్రాంతి వదిలించినావు, సర్వాంతర్యాముగా దక్కావు సాయిసా. సర్వసాక్షిగా నీవుండగా మీ పదపూజలో నేనుంటిని. మంచి మాటను మదిలో చేర్చి ప్రశాంతతను దక్కించినావు సాయిసా. అపురూపమైన రీతిగా సాయిసా గుండెలోని పలకరించితివి నీవు. హృదయ భాషతో ఎదలో పలికితివి. నిరంతరము మీ ధ్యాసలో నేనుంటిని. సద్గుణ పోషణకు ఆధారమై కపటమెరుగని ప్రేమను మిగిల్చినావు. వాస్తవాన్ని వ్రాయు శక్తిని ఇచ్చినావు. వితండాన్ని దూరం చేసినావు. నిఖిల లోకాలలో యాత్రలు చేస్తూ పత్తీశ్వర మాపై దృష్టి సారించుచుంటివయ్యా. మధురమైన ఆనందముతో సాయిసా ప్రతిక్షణము మిమ్ము దర్శించు వరమీయవయ్యా. కన్న కలలకు రూపమిచ్చి సాయిసా ఆదరించు ఆనంద సాయి మమ్ము. నిర్మలమైన భావాలు మాలో చేర్చి సద్రూపధారణ గావించు సాయిదేవా. విద్యాభివృద్ధి గావించిన దేవా, నా కృతజ్ఞతలు స్వీకరించు స్వామి. సదా మీ స్మరణలో నిత్యానందం వెళ్ళి విరియాలి శ్రీ సత్యసాయి దేవా. అభయమూర్తివని సాయిసా ఆనందముగా చేరితిని నాడు. చేరువైన నీ బోధలు నేడు బ్రతుకు బాటను చక్కదిద్దాయి. నిశ్చింతనిచ్చే నీ సలహాలు లోకశాంతికి శ్రేయోభిలాషులే కదా. ఆత్మతృప్తి కలిగించే బోధకుడవు, ఆత్మశుద్ధికి సహాయకుడవు నీవే. లోకమందలి నిధులను వెలికి తీసి సత్య ధర్మ శాంతి ప్రేమలతో నేస్తం చేయిస్తావు. విఘ్నత గల జన్మగా సాయిసా తీర్చిదిద్దుచున్న గనుడవు నీవు. మహారాజులా గోచరిస్తావు. నయా పైసాతో బంధం లేని రీతిగా వ్యవహరిస్తావు. స్వేచ్ఛగా ప్రశాంతి నిలయంలో తిరుగాడే ఆహ్లాదము అందిస్తావు సాయిసా. సుగంధ పరిమళాల నడుమ స్వేచ్ఛగా విహరిస్తావు ప్రశాంతి నిలయాన. ప్రతి క్షణము మమ్ము గమనిస్తూ పాప పుణ్యముల పట్టికను రాసేస్తావు సాయిసా. సాయిదేవా, ప్రశాంతి నిలయముగా మమ్ము తీర్చిదిద్ది ఆదరించుచున్న ఘనుడవు. అమరమైన శాంతిని ప్రసాదిస్తున్నావు. ఆత్మీయుడవై ఆదరించుచుంటివి. అలతడిని దరి రానీయకుంటివి. ఆనందముగా మీ పాదములు పట్టియుండు భాగ్యము కలిగించుచుంటివి. అక్షరం అక్షరం లక్షలు లక్షలని అద్భుతమూర్తి కలలో వినిపించినావు. అంటే సలక్షణమైన రీతిగా తీర్చిదిద్దింప చేస్తుంటివి. అవకాశములెన్నో ఇచ్చి మమ్ము అమరలింగేశ్వర ఆదరిస్తుంటివి.
సహజ గుణాలతో శోభిల్లు రీతిగా నవనీత ఆనందము అందిస్తుంటివి సాయీస. పరులకు ఉపకారము చేసే స్థితి కమనీయ ఆనందము మిగుల్చుచున్నది నాకు. దైవ కార్యమును చేయుటలో గల ఆనందపు రుచి అద్భుతమని చెప్పగలుగుతుంటిని. సుఖశాంతులకు నిలయం సాయీస. మీ దివ్య దర్శన స్పర్శన సంభాషణల ఫలమే నిత్యము మీ నామము స్మరించుట ఉత్తమ గుణ శక్తి అని పలుకుతుంటిని స్వామి. జన్మకో శివరాత్రి అంటారని స్వామి. శివరాత్రికి ప్రశాంతి నిలయం చేరితిని. శివరాత్రిని శివశక్తి స్వరూప మీ సాన్నిధ్యం ఇచ్చే ఆనందంతో గడపాలనే సదాలోచనకు రూపమిచ్చి మహదానంద పరచితివి స్వామి. అదుగో అదుగో వస్తోందంటూ ఒక్కొక్కరు హడావిడిగా ఒక ప్రక్కకు చేరారు ప్రశాంతి నిలయంలో. పాము వచ్చిందేమోనని నేను లేచి అడుగగా శివలింగం ఉద్భవిస్తోందన్న సత్యము తెలిసినది. సమయ పాలన గావిస్తావు సాయీస. సంరక్షణ కార్యనిర్వహణకు సాయం వస్తావు. ఈశ్వరాజ్ఞ లేనిదే చీమైనా కదలదు అన్న వాస్తవము గుర్తు చేస్తూ భక్తి వృద్ధి గావిస్తావు. ఈ దేహమునే దేవాలయముగా దేహములోని దేహిగా మిమ్ము సేవించు సత్కార్యమును నాకు అందించినావు సాయీస. ఈ దేహమునే దేవాలయముగా దర్శిస్తూ దేహములోని దేహిగా మిమ్ము సేవించు సత్కార్యమును నాకు అందించినావు సాయీస. గనుడవయ్యా నీవు గుండెలో దిగులు కలిగిస్తావు సాయీస. నేను నానంటూ వెన్నుతట్టి ఆదరిస్తావు. ఎన్నెన్ని సోజ్యాలు నీవు చేసిన గుండె గాబరా నాదంటినేమి స్వామి. అవివేకమును అంతం గావిస్తావు. ఆత్మవంచనకు తావీయనీయవు నీవు. మదిలోనే చెలిమిని చేస్తావు. అంతరంగ నాథుడును అంటావు. ఆత్మ సంతృప్తి చెందేలా సేద తీర్చిన ఆహ్లాదమూర్తివి నీవు. ఓరి దేవుడా ఏమి నీ దయని అనేలా అనురాగము కురిపిస్తావు సాయీస. ప్రాణ విభుడవై మురిపిస్తావు. ప్రకృతి వైభవం దర్శింపచేస్తావు. ఆది దేవుడవు ఆనంద సాయి. ఆత్మశక్తి నీవై మురిపిస్తావు. ఆటలో పాటలో తోడై ఉంటావు. ఆత్మసాక్షిగా పట్టు పట్టిస్తావు. లక్ష్య సాధనలో జయము కలిగిస్తావు. రారాజులా అగుపిస్తావు నాకు. ఇలలో ఆనందానికి త్రోవ చూపి శిక్షణ ఇచ్చి కార్యసిద్ధి కలిగిస్తావు సాయీస. జగద్గురువు శిష్యురాలిని అన్న మధురానందము అమూల్యమైనది నాకు. విద్యలో ఉత్తీర్ణతను అనుగ్రహించి మహోన్నత శక్తిని అందించినావు. నిరంతర విద్య నేర్చే రీతిగా మెదడుకు మేతను అందిస్తావు. విద్యాసారము వివేకముగా రూపిందే అనుగ్రహము కలిగించినావు. కాలయాపన చేయని రీతిగా ఈ జీవితం సద్వినియోగం గావించుతుంటివి. ప్రాణ విభుడవై సాయీస నిత్యానంద సేవలు స్వీకరిస్తుంటివి. విజ్ఞాన పతాకమును ఎగురవేసి నీలాల నింగిని అలంకరించినావు. ఏమి సోజ్యమయ్యా సాయీస. విశ్వవైభవమును గాంచితిని. ఎన్నెన్ని జన్మల పుణ్యం తోడైనదో మీ సాన్నిధ్య ఆనందము కలిగించినావు నాకు. పువ్వుపై భ్రమరము తిరుగునట్లుగా భగవంతునిపై దృష్టి నిలిపేము సాయీస. భక్తి భావనలో మాధుర్యము నింపే తేనెటీగల రీతిన వ్యవహరిస్తావు. తులసి కోటలోని తులసమ్మ వైభవం హృదయవాసుని వైభవానికి నిదర్శనము స్వామి. అనురాగ వర్షమును కురిపిస్తావు. అత్యంత సామీప్యతను అందిస్తావు. మానవ శక్తిని అనుగ్రహించినావు. మాధవునిగా మమ్ము కరుణించినావు. అల్లకల్లోలమైన మనసును నీ గారడితో ఆహ్లాదపరుస్తావు. జన్మ జన్మల సంస్కారము తోడై ఉన్న జన్మము ఇచ్చినావు. అనురాగ పంటల నీవు పెన్నిది అయి నిలచినావు సాయీస. శతకోటి వందనాలు నీకు చేస్తుంటిని నిరంతర యజ్ఞముగా. కాలరూపుడవై స్వీకరించు హృదయేశ్వర కరుణించు. సకాల వైభవం సురక్షితమయ్యేలా నేర్చిన విద్యను ఆదరించు సాయీస. విద్యలోని మెళుకువలను హృదయ స్పందనకు కారణమయ్యేలా మీకు సేవను అందించే సద్భాగ్యము ప్రసాదించు. భగవాన్ శ్రీ సత్యసాయి దేవ. నేరారోపణకు తావీయనీయకు. హృదయానందము అందుకునే రీతిగా చదువరులను సంతృప్తి గావించ పూనుకోవయ్యా. భగవాన్ ఆశీర్వదించు
ఆనందముగా తక్షణం ఏకాగ్రత నాపై చూపు. స్నేహమాధుర్యము పంచు శ్రీ సత్యసాయిదేవ అందరికీ వినూత్న ఆనందాల పంట పండించు. స్వేచ్ఛానందం ప్రదర్శించు స్వామి. నీ భక్తులందరినీ అనుగ్రహించు. నిదర్శన ప్రదర్శన సందర్శనలతో భక్తులను కటాక్షించు. అనురాగ గంగల సాయిసా ఎన్నెన్నో ముచ్చట్లు మురిపిస్తుండాలి. ముచ్చటైన జన్మగా అనుగ్రహించి మీ పదసేవను గాంచుము స్వామి. సదా మీ దివ్య సేవను ఆనందముగా నేను చేయగలుగుతున్న అనుగ్రహము మీదే స్వామి. భక్తజనుల దాహం తీర్చే రీతిగా నన్ను నిమిత్త మాత్రురాలిని గావించినావు. కన్నుల ముందున్న పదామృతం గ్రోలి భక్తుల దాహం తీరు వరమీయవయ. నిత్య ప్రకాశముతో సాయిసా భక్తులను అనుగ్రహించు. పత్తీశ్వర సాయి జ్యోతులను దర్శించిన వారికి కొండంత అండగా ఉండి ఆదరించు స్వామి. అక్షరము నేర్పిన కన్న తల్లి సేవ అమూల్యమైనది శ్రీ సత్యసాయి దేవ. అక్షరాలు దిద్దింత అదిలించిన అమ్మ ప్రియమైన మార్గదర్శిని కదా. కన్న బిడ్డలకై జీవితమంతా శ్రమించే తండ్రి ప్రేమ సేవలు అద్భుతం స్వామి. ప్రేమావతారుడవై శ్రీ సత్యసాయిదేవ మాకై శ్రమిస్తున్న పురుషోత్తముడవు. పలు ప్రేమలతో మిమ్ము మురిపించ జగద్గురుదేవ మీ శిష్యురాలినిగా స్వీకరిస్తివి. మిమ్ము దర్శిస్తూ పలుమందిలో ఉన్న నాలో కలిగిన మార్పు అబ్బురమయ్యే సాయిసా. సాయి కులవంతునందు మీరు ఉపన్యసిస్తుండా మీరు తప్పించి వేరెవ్వరూ కానరాలేదు నాకు. నేనెక్కడ ఉన్నానో గుర్తించలేని స్థితి కొన్ని నిమిషాలు భయభ్రాంతురాలిని గావించింది. ఇలా 3-4 సందర్భాలతో నేను అనుభవమును స్నేహితురాలికి తెలిపితిని. ఎంత ప్రయత్నిస్తున్నా కలుగని ఆ అనుభవము నీకు లభించుట నీ అదృష్టము అనెను స్నేహితురాలు. ఘన విజయాలు సాధించే వారి శక్తి విలువలు గ్రహించు జ్ఞానం ఇవ్వు స్వామి. హేళన చేసిన స్థితిని మన్నించు. ఇంద్రకీలాద్రిగా అనుగ్రహించు. ప్రశాంత వాతావరణం కలిగించు. ప్రకృతి శాంతికి సహకరించు. తారతమ్యాలు గ్రహించి వ్యవహరించే జ్ఞానమివ్వు స్వామి. రాకడ పోకడ లేని విజ్ఞానము పొందే అదృష్టవతిగా తీర్చిదిద్దు గురువర్య. ఎన్నెన్ని ఆనందాలు సృష్టించుకున్నా దేవదేవా దైవ సృష్టిలోని ఆనందము లభించేను సాయిసా. రూపాయితో ఖర్చు లేనిది ఆత్మానందమే ఆనంద సాయి. వ్యామోహము కలిగించని మధుర ఆనందము దైవానందమే. ఆసక్తి పెరుగుతూ ఆనందము పెంచే దివ్య స్మృతులు దైవముతోనే నాకు కలకాలము గుర్తుండే స్మృతులు దైవమా. అందించు ఆనందించు ఆదరించు సాయిసా. మీ పలకరింపుకు పులకరించిన హృదయంబు నాది. కంటిదారుల మాటన మిమ్ము చూస్తూ జన్మజన్మల బాంధవ్యమును గుర్తించితిని. ఎనలేని ప్రేమతో నన్ను ఆదరించి పన్నీటి జల్లులతో కటాక్షించితివి స్వామి. విశ్వమంతా తిరిగిన రాణి ఆనందము మీకోసము చేసిన ప్రయాణం అందించాను. సులభమైన రీతిలో మా నైజాన్ని వివరించిన జగద్గురు దేముడవు స్వామి. ముద్దు ముద్దుగా దరిచేరుతూ సాయిసా కంటి చూపునైనా ప్రసరించక పరుగెడుతావు. దరిచేరుతున్న క్షణంలో మనసు చేసిన గారడితో అహమును ఆదిలో త్రుంచి మరుగయ్యే మహనీయుడవు. ఎంత దూరమైనా నీ కోసము పయనించే శక్తిని ఇస్తావు. అలసట ఎరుగనీయని రీతిగా ఆదరించ దరిచేరుతావు సాయిసా. సుప్రభాత సుందరుడవై నీవు పుణ్యదర్శనము అందిస్తావు సాయిసా. జగమంతా నిన్ను స్తుతించిన నిగర్విగా మెన్నకుంటావు సాయిసా. ఆర్తితో పిలచిన ఆత్మీయతతో అడుగడుగు తోడే ఆదరిస్తావు. స్వచ్ఛంద సేవకు ప్రోత్సహిస్తావు. నిమిత్త మాత్రురాలిగా వ్యవహరింపచేస్తావు. సూత్రధారినివైన పాత్రధారిగా పరోపకారమునకు పూనుకుంటావు. పొగట్ట తెగట్టలను పట్టించుకోవు. లక్ష్య సాధనను సంపూర్తి గావింపచేస్తావు. వేల మంది భక్తులకు ఆశ్రయమిచ్చి అరుదైన జన్మగా కటాక్షిస్తావు. ఓర్పు సహనం వృద్ధి గావిస్తావు. మాలో జన్మకు ప్రత్యేకతను కలిగిస్తావు. సర్వము నీవైండి సాయిసా మమ్ము మేము మరచేలా చేస్తావు. కాలమెంతో విలువైనది అన్న రీతిగా కలకాలము దివ్యవాణితో అనుగ్రహిస్తావు. నీ వాణిని నేను వింటిని సాయిసా. భక్తి శ్రద్ధలు వృద్ధి అయినవి నాలోన.
పొరుగువారి ముచ్చట్లు మరుగున పడవేశాను. ముచ్చటగా అక్షరసేవతో నిన్ను మురిపిస్తున్న సాయిష, హృదయ స్వచ్ఛతకు నీవు విలువిచ్చి నా దరి చేరితివి. మనసుకు కళ్ళెము వేసి దైవ పూజలో నిమగ్నము గావిస్తివి.